సో ఫ్రెండ్స్ ఎలా ఉన్నారు? ఐ హోప్ మీరు చాలా సూపర్గా ఉన్నారు నాకు తెలుసు. ఎందుకంటే ఇవాళ నేను ఒక సూపర్ పీసీ బిల్డ్ చేసిన ఆల్ ఇన్ వన్ టెక్ బ్రో కోసం. ఆయనది కూడా ఒక ఛానల్ ఉంది. సో బ్రో కొత్త వీడియోస్ అన్నీ అప్డేట్ చేస్తూ ఉంటారు. సో పీసీ కంపోనెంట్స్ నేను చూపెడతా, దాని తర్వాత బిల్డ్ అయిన తర్వాత ఎలా ఉంటుంది అన్న రికార్డ్ చేస్తారు. సో ఫస్ట్ నేను కంపోనెంట్స్ 1,50,000 అంటే 1,50,000 అంతవరకు బడ్జెట్ ఉంటే ఎలాంటి పీసీ వస్తుంది మీకు. ఓన్లీ సిపియూ మాత్రం, మానిటర్ ఒక 20,000 పెట్టాలి. ఎందుకంటే 2K 144 Hz మినిమం 20,000 మానిటరు, కీబోర్డ్ మౌస్ 1,000-2,000 వరకు, అంటే 1,72,000-75,000 వరకు మీ బడ్జెట్ ఉంటే ఒక సూపర్ పీసీ అని చెప్పొచ్చు. ఈ పీసీ వైట్ థీమ్ పీసీ, లుక్స్ పర్ఫార్మెన్స్ అన్నీ అల్టిమేట్గా ఉంటుంది. నేను కాంపోనెంట్స్ ఏమేమి యూజ్ చేసినా ఒక్కొక్కటి మీకు నేను చెప్తాను. సో ఫ్రెండ్స్, నేను యూజ్ చేసిన ఇంటెల్ కోర్ i7 అల్టిమేట్ ప్రాసెసర్ 13700K ప్రాసెసర్. ఈ ప్రాసెసర్ వచ్చేసి 16 కోర్ తోటి వస్తుంది. 8 ఎఫిషియన్సీ కోర్స్, 8 పర్ఫార్మెన్స్ కోర్స్ ఉంటాయి, ప్లస్ 24 థ్రెడ్స్ ఉన్నాయి. టర్బో బూస్ట్ 5.6, 5.8 వరకు వెళ్తుంది. ప్లస్ ఈ ప్రాసెసర్ ఒక అన్లాక్డ్ ప్రాసెసర్. దీని లోపల ఎఫిషియన్సీ కోర్స్, పర్ఫార్మెన్స్ కోర్సు 2 ఉన్నాయి. సో ఇలాంటి ప్రాసెసర్కి మనకు పర్ఫార్మెన్స్ కొంచెం హై అండ్ ఉన్నప్పుడు యూటిలైజేషన్ కరెక్ట్గా కావాలంటే మదర్బోర్డ్ నేను యూజ్ చేసిన Z690 కాదు బై, సారీ Z690 యూజ్ చేసిన, కానీ DDR4 కాదు బై, DDR5 మదర్బోర్డ్ యూజ్ చేసిన. ఈ మదర్బోర్డ్ లోపల ఏంటిదంటే మీకు వైట్ అండ్ బ్లాక్ థీమ్ పీసీ యూజ్ చేసినప్పుడు సూపర్ లుక్స్ వస్తుంది. అది కాకుండా దీని లోపల వచ్చేసి డ్యూల్ టైప్ C పోర్ట్స్ కూడా వస్తుంది. ల్యాన్ 2.5 Gbps వరకు ఉంటుంది. అండ్ అల్టిమేట్ ఇంటెల్ కోర్ i5 i7 ప్రాసెసర్ కోసం ఈ మదర్బోర్డ్ PCI Express 5.0లో వర్క్ అవుతుంది. ర్యామ్స్ వచ్చేసి నేను 16 GB వైట్ కలర్దే 5200 MHz XPG యూజ్ చేసిన సూపర్ ర్యామ్స్. అండ్ ఈ ర్యామ్స్ వచ్చేసి మీకు 5200 MHz స్పీడ్ ఉంటుంది. 10 years వారంటీ తోటి వస్తుంది. SSD వచ్చేసి నేను 1 TB XPGది Gen 4 SSD యూజ్ చేసిన. అండ్ సెకండరీ స్టోరేజ్ వచ్చేసి 2 TB WD. పవర్ సప్లై ఈ పీసీకి వచ్చేసి 750 watts 80+ బ్రోంజ్ రేటెడ్ ఫుల్లీ మోడ్యులర్ వైట్ కలర్ తోటి వస్తుంది. సో వైట్ అండ్ బ్లాక్ థీమ్ పీసీకి ఇది సూపర్గా లుక్స్ కూడా వస్తుంది. అండ్ మెయిన్ గ్రాఫిక్ కార్డ్ వచ్చేసి నేను జోటాక్ RTX 3060 Ti యాంప్ సిరీస్ది వైట్ కలర్ది గ్రాఫిక్ కార్డ్ యూజ్ చేసిన. డ్యూల్ ఫ్యాన్స్ తోటి వస్తుంది. 8 GB VRAM తోటి వస్తుంది. 2K గేమింగ్కి ఇది పర్ఫెక్ట్ గ్రాఫిక్ కార్డ్ అని మనం చెప్పొచ్చు. ప్లస్ ఈ ప్రాసెసర్కి కూలింగ్ చేయడానికి ఒక లిక్విడ్ కూలర్ నేను గేమెక్స్ L360 వైట్ కలర్ది లిక్విడ్ కూలర్ కూడా నేను యాడ్ చేసిన. అండ్ ఇది కాకుండా ఈ పీసీ కేస్ వచ్చేసి యాంటెక్ది DP502 ఫ్లెక్స్ సిరీస్ తోటి వస్తుంది. ఫ్రంట్ 3 ఫ్యాన్, ఒక బ్యాక్ ఎగ్జాస్ట్ ఫ్యాన్ తోటి పీసీ ఉంటుంది. సో ఈ పీసీ వచ్చేసి నేను అన్న కోసం బిల్డ్ చేసిన. సో హాయ్ బ్రో. హాయ్, మీ పేరేనా? నా పేరు సల్మాన్ బ్రో. మీకు ఎలా తెలుసు నా షాప్ గురించి? వేరే వాళ్ళు చెప్పారు, ఆన్లైన్లో చూశాను. ఓకే, ఆన్లైన్లో చూసి రావడం జరిగింది. ఇక్కడికి వచ్చిన వెంటనే మీరు ప్రాపర్గా రెస్పాన్స్ అయ్యారు, బాగా ఎక్స్ప్లెయిన్ చేశారు ప్రతి ఒక్క దాని గురించి. నాకు అన్నీ నచ్చింది. షూర్, వెరీ థ్యాంక్ యూ. సో ఇవాళ మీరు ఈ పీసీ కొన్నారు కదా, ఈ పీసీ ఏం యూజ్కి మీకు? గేమింగ్ పర్పస్, వీడియో ఎడిటింగ్స్ ఆల్. ఓకే, సో ఇది మీ ఎక్స్పీరియన్స్ ఇప్పటివరకు బాగుంది. సో మనం స్టార్ట్ చేద్దాం పీసీ బిల్డ్. సో పీసీ బిల్డ్ అయిన తర్వాత ఎలా ఉంది కాన్ఫిగరేషన్ అది కూడా మీరు చెప్పండి. సో ఫ్రెండ్స్, ఇప్పుడు స్టార్ట్ చేద్దాం పీసీ బిల్డ్. సో ఫ్రెండ్స్, ఫైనల్లీ పీసీ బిల్డ్ అయిపోయిందన్న. సూపర్గా లుక్స్ ఉంది. సో కస్టమర్కి కొంచెం RGB అవసరం లేకపోయినా RGB వచ్చేసింది, ఎందుకంటే కూలర్ లోపల RGB ఉంది. సో ఫ్రంట్ నేను 360mm మౌంట్ చేసిన. మీకు టాప్ 3 ఫ్యాన్స్ ప్లస్ బ్యాక్ ఒక ఫ్యాను. మీరు చూడండి పీసీ లుక్స్. 3 ఫ్యాన్స్, ఇవి ఎగ్జాస్ట్, ఇది ఒకటి ఎగ్జాస్ట్, ఇవి 3 ఇంటెక్కి. ఈ ఫ్యాన్ని కూల్ చేయడానికి కింద ఒక ఫ్యాన్ కూడా పెట్టిన బ్రో, ఓకేనా? తో గాలి కింది నుంచి ఇక్కడ పైకి రావడానికి. సో ఈ టోటల్గా పీసీ బిల్డ్ అయింది సూపర్గా. ఫ్రంట్లో మీకు ఇక్కడ DVD రైటర్ కూడా పెట్టే ఆప్షన్ ఉంది, కానీ మీరు ఎప్పుడు ఏయో 360mm పెడితే అక్కడ DVD రైటర్ పెట్టడానికి అవ్వదు. సో 240mm పెట్టినప్పుడు పర్ఫెక్ట్గా ఉంటుంది. అండ్ లుక్స్, డిజైన్ సింపుల్గా ఉంది, యూనిక్ లుక్ లెక్క ఉంది, కొంచెం ఒక డిఫరెంట్గా ఉంది కేసు. సో ఈ సైడ్ వ్యూ కూడా మీరు చూడండి ఎంత క్లీన్ అండ్ నీట్గా వచ్చిందో. బ్యాక్ ఎగ్జాస్ట్ ఫ్యాను, ఇక్కడ ఒక గ్రాఫిక్ కార్డ్ కూల్ చేయడానికి, పైన 3 ఫ్యాన్స్, ఫ్రంట్ నుంచి 3 ఇంటెక్ ఫ్యాన్స్. సో ఈ పీసీ బిల్డ్ అంతా నేను చేసేసిన అన్న కోసం. సో అన్నారంటే, సో అన్న మీరు చూసినప్పుడు కంపోనెంట్ చూసినప్పుడు అండ్ ఇప్పుడు ఎక్స్పీరియన్స్ ఎలా ఉంది మీకు? సారీ అన్న, చాలా బాగుంది. ముందుకనే ఇప్పుడు ఇలాగ వస్తుందని అనుకోనే లేదు నేను అసలు. ఓకే, చాలా బాగా వచ్చింది. ఓకే, థ్యాంక్ యూ సో మచ్. మళ్ళీ మీ షాప్కి రావాలని కోరుకుంటాను. సో ఫ్రెండ్స్, ఇది ఉంది అన్న కోసం నేను పీసీ బిల్డ్ చేసింది. సో అన్నకి చెప్తే కొంచెం ఎడిటింగ్ చేసి అంత కెమెరా రికార్డ్ చేసిన అన్న కంపోనెంట్స్ అని, అన్న అంత కంపోనెంట్స్ కూడా మీకు యాడ్ చేస్తారు. సో థ్యాంక్ యూ సో మచ్ వీడియో ఎండ్ దాకా చూసినందుకు. అండ్ ఈ వీడియో మీకు నచ్చినట్టుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, నా ఛానల్ని ముందు ఫార్వర్డ్ చేయండి.